హలో, వెల్కమ్ టు మ్యాంగిల్ స్టోరీ. రాబోయేది వర్షాకాలం కదండి. పిల్లలకి దగ్గు జలుబు వెంటనే పట్టేస్తుంది. అలాంటప్పుడు ఏం కషాయం చేసుకొని తాగితే బాగుంటుందో చూద్దామండి. ప్లేట్లో చూపించినట్టుగా మసాలా దినుసులు తీసుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక బౌల్ పెట్టుకొని దాంట్లో 2 గ్లాస్ వాటర్ తీసుకొని ముందుగా చూపించిన మసాలా దినుసులన్నీ వేసుకోవాలి. దాని తర్వాత 2 గ్లాస్ వాటర్ 1/2 అయ్యేంత వరకు బాయిల్ చేసుకోవాలండి. అలా హాఫ్ అయిపోయిన తర్వాత ఒక గ్లాస్లో కానీ కంటైనర్లో కానీ తీసేసుకొని, పిల్లలు చేదుగా ఉంటే తాగరు కదండి, అందుకే దాంట్లో కొంచెం బెల్లం వేసుకొని మీ పిల్లలకి సర్వ్ చేసుకుంటే అంతే అండి. టేస్టీ, ఎంతో మెడిసినల్ వాల్యూస్ ఉన్న కషాయం అయితే రెడీ. నేను మా బాబుకి ఇది రోజు ఇస్తానండి. మీరు కూడా ట్రై చేసి కమెంట్స్లో ఎలా